สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของหลวงปู่ใหญ่นะ เมื่อวานเพิ่นให้ 140 นะครับ เสียดายบ่ได้แปลงให้เนาะ ให้แปลงก็คงจะหมานกันเป็น 70 อยู่ เอา มื้อนี้ตามใหม่ครับ เลขหลวงปู่ถ้าเขามักได้แปลง ก็ลองไปติดตามว่าปู่ให้เลขน้อยโตเป็นเลขตัวใดกันครับ สวัสดีครับ อาทิตย์ครับ ครับ สวัสดีครับ มื้อนี้มาตาม เอฟซีหมอรวย และหมอรวยทุกๆ คนนะครับ มื้อนี้ตามเลขหลวงปู่ใหญ่เนาะ ครับผม โอ้ย เมื่อวานเสียดายหลาย หมอรวยบ่ได้แปลงเลข 10 ให้เป็น 70 ข้อยก็บ่ได้แปลงเมื่อวาน ธรรมดา แล้วก็เพิ่นก็ว่าอยู่ แม่น ธรรมดาเลขปู่เด้อ 1 สิเป็น 7 8 สิเป็น 3 แม่นอยู่ ของเพิ่นสิเป็นจั่งซั้น ทุกครั้งเลยแม่นบ่ ตามเฮาสังเกตมาเนาะ แม่น ว่าแต่มันหลาย ก็สิบ่แปลง ว่าแปลงแต่ 47 นะ หลาย หลายได้เลขเพิ่นสามคู่หนึ่งเนาะ นั่นล่ะ ความหมายย่านมันหลายตัวโพด เริ่มบ่แปลง เพิ่นก็มี 01 47 ซื่อๆ ก็แปลง 1 ก็เป็น ไอ้หยังก็ 7 ก็ได้ เมื่อวาน 0 7 ก็เป็น 1 ก็แค่นั้น แปลงสองตัว ก็คือ 47 กับ 07 แค่นั้นแหละของเพิ่น เออ ยังว่าน่ะ คือบ่แปลงว่าคือเจ้าของอยู่ เลขเพิ่นบ่หลายเด้ เออ แม่น แม่น เพิ่นให้แค่สามตัวแค่นั้น โอ้ย ว่าแปลงก็คือแตกเนาะ แม่น แปลงก็คือถืกของเพิ่นแหละ เอาเป็นหยัง แก้มือใหม่ มันบอกเฮาขี้ร้าย แม่น เฮาขี้ร้ายเอง ความผิดบ่อยู่กับเพิ่น นี่อยู่กับเฮาพี่ ว่าสิโทษหมอรวยก็ไว้ เพราะไอ้ปอกก็ไว้คือกัน เออ ข้อยก็บ่เฮ็ด ข้อยก็ลืมแหม มีแต่ของนายเอ็ม ข้อยยังลืม จะคิดเบิ่งแค่นั้นแหละ ปู่ใหญ่เนาะ หลวงปู่ใหญ่เนาะ ปู่ใหญ่เด้อนะครับ วันนี้เจ้ามันแจกให้แปลงให้เพิ่น เพราะว่าบอกว่าให้แม่นก็คือตรงๆ มาโลด มันบ่แม่นเด้อ แม่น เป็นจั่งซี้แต่ใด เป็นจั่งซี้แต่ใดครับ แม่นหนึ่งได้แปลง ของเพิ่นอย่าแปลง ของเพิ่นระวัง 3 เป็น 8 ระวัง 8 เป็น 3 กับ 1 เป็น 7 แค่นั้นแหละของเพิ่น กับ 6 บ่หลาย กับ 9 เนาะ 6 กับ 9 แค่นั้นแหละ แต่ธรรมดาเพิ่นบ่ได้เป็นเลขคำนวณเนาะ เพิ่นเลขฝันเลขหยังเพิ่นก็ต้องแปลงให้เพิ่นอยู่แล้วนะ ครับ แต่ส่วนใหญ่แล้วปู่เราสิบ่เว้าความฝัน มันจะบอกเลขมาโลด บ่ เพิ่นสิเขียนให้ตัวเลขแล้ว เพิ่นบ่เคยคำนวณดอก รุ่นนี้คำนวณบ่เป็นดอก เออ หมายถึงว่าหลวงปู่เราบ่เคยเว้าฝัน บ่ค่อยเว้าฝันนะ บ่ โดน โดน เว้าฝัน สิบอกให้ แม่นครับ เพิ่นบ่ค่อยเว้าดอกครับ เอา เพิ่นให้มาแล้วเด้อ เขียนไว้ ครับผม 492 492 แปลงตัวเดียวเนาะ แปลงแต่เก้าเนาะ แม่นเท่านั้นแหละ 492 เป็น ก็แปลงเพิ่น 26 กับ บ่าใด กับ 46 ก็แหละ เออ แล้วมัน 62 กับ 46 46 แค่นั้นแหละเนาะ เออ แปลงเท่านี้เนาะ ของเพิ่นมีแต่สามตัวแค่นั้นแหละ เพิ่นบ่ให้ดอกหลายตัว เพิ่นว่า เอาไว้พลาดเลยมื้อนี้เนาะ แม่น 492 น่ะ อันตรายอยู่ดีเลข 92 เพิ่นก็ได้ แม่นอยู่ ห่วย คือว่า คือมา 92 เนาะ ว่า แม่น เอา อันตรายอยู่เลขเพิ่นก็ได้ ว่าเลขงาม ครับผม หลวงปู่ใหญ่เนาะ งามดี 492 เนาะ แม่น เพิ่นบ่คือหมู่จังได๋เด้อพี่น้อง บ่เล่าความฝัน มีแต่ย่างไปขอเพิ่น เพิ่นว่าเพิ่นฝันอยู่ แม่น เอา บอกว่าฝันอยู่แค่นั้นโลด เว้าแค่ฝันแค่นั้นแหละ เพราะว่าเพิ่นคำนวณบ่เป็น รุ่นนี้บ่ต้องถามดอก ดีเพิ่นให้แนวทางนะ เพิ่นมีเมตตาให้เฮานะ ครับผม เรานำเพิ่น เพิ่นสิเว้าแนว เพิ่นบ่เว้าก็แล้วแต่ แต่ขอให้เพิ่นเขียนตัวเลขให้วะ มาให้เอฟซีเป็นแนวทางเบิ่งเนาะ นาทีก็เคยลงช่องนี่ดอก พี่น้องก็เห็นนี่ดอก แม่น สมัยก่อนนี่ โอ้ย สมัยก่อนลงช่องหมอรวยนี่ก็บ่ธรรมดาแล้วเนาะ ตะกี้เนาะ โอ้ ดังอยู่เด้เนาะ เขาคักเนาะ เขาคักเขาเนี่ย โอ้ย หลวงปู่ใหญ่ช่วงนั้นดังนะ โอ้ ดังเด้ ช่องหมอรวย เอฟซีเก่าๆ หมอรวยเพิ่นสิรู้เบิดแหละ เพิ่นสิรู้เลยของปู่ใหญ่ แม่น สิไปไสแน่ บ่ต้องบรรยาย เออ เออ ไปแก้ มีผู้หนึ่งเนาะ เอฟซีลาว สมัยก่อนลาวว่า โอ้ย บ่มีเงินฮอดสิส่งงวดรถเลย ลาวว่า เออ แล้วก็เดิกนำปู่ใหญ่น่ะ ถืกสามตัวแตกพู้นแหล้ว เป็นบุญแน่ เออ แล้วก็ว่าเป็นบุญที่ได้มาเห็นเพิ่น กะเพิ่นเคยจำได้อยู่นะ ครับ คนเฮาคิดอยู่ดีเนาะ ครับผม ใส่ก็มาเลย ก็ตามคือเก่าล่ะ ผู้ใดเคยเล่นเคยได้ สังเกตว่าวันนี้เป็นคือหมอรวยว่าบ่ แม่นคือหมอรวยว่า แม่น คือไอ้ปอกว่าบ่ ก็เบิ่งเอาเนาะ ครับผม เบิ่งเอาซั่นล่ะครับ อ๋อ นะครับ ผู้ใดอยาก มาใหม่ก็สิ ผู้ใดอยากชมไวๆ แม่นบ่ แม่น ผู้ใดอยากชมไวๆ เห็นไวๆ ก็ติดตามอ้ายปอกพารวย ครับผม ติดตามไปเด้อครับ แม่นครับ ช่อง เขียวแล้วเจ้า เขียวแล้วจักหน่อย ยูทูบเปลี่ยนแปลงกฎใหม่เด้อ เขาเปลี่ยนแบบใด 8,000 ชั่วโมง เขาสิเปลี่ยนเป็น 8,000 ชั่วโมงในบัดนี้ ผู้ใดผ่านแล้วคือแล้วไป ผู้ใดบ่ผ่านนี่คือ ผ่าน บ่ได้ผ่านเด้อเจ้า เพราะว่าเจ้าบ่ได้พินนี่ ห่วย ระวังเด้อ มันสิขึ้น เจ้าลองไปกดเบิ่งหม่องชำระเงินบางทีมันเปลี่ยนเป็น 8,000 บ่ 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 บ่ได้เปลี่ยนมันบ่ เปล่าเขียวมันแล้ว เจ้าก็เบิ่งให้ข่อยตั๊ว เจ้าก็อยู่หยัง เจ้าก็มีอยู่ ข่อยเบิ่งเป็นบ่เนาะ เอฟซี บ่ เดี๋ยวนี้มันสิเปลี่ยนกฎนะ หมายถึงว่า 1,000 ผู้ติดตาม 8,000 ชั่วโมง ช็อต 20 ล้านวิว จั่งสิผ่านซี้นะ ไอ้ผู้ใดเฮ็ดช็อตก็ต้องอันนี้ 20 ล้านจั่งสิผ่าน ผู้ใดเฮ็ดยูทูบ ช็อตแบบใด คลิปยาว คลิปสั้นแล้วล่ะ อ๋อ ของไอ้ช็อตน่ะ แต่ว่าบางคนมันเฮ็ดแต่ช่องช็อตเด้ บ่เฮ็ดช่องคลิปยาวเด้ ครับ คือต้อง ครับ 90 วัน โอเคเนาะ 20 ล้าน ถึงสิผ่าน ก็แล้วบ่แม่นว่า ก็ฝากเอฟซีแหละ หมอรวยแหละ ช่องแง่แหละ ฝาก ครับผม อ้ายปอกนี่เด้อครับผม ปอกพารวยเนาะ ครับผม แต่ว่า เด้อพี่น้อง ผู้ใดอยากลงเลข ครับผม อยากตามไวๆ ครับ อยากเห็นไวๆ เลขปู่ใหญ่ เลขไอ้อาจารย์ภูลังกา นายเอ็ม นายเอ็มเนาะ นายเอ็ม ครับ แล้วก็อีก สามท่าน อีกหลายๆ ท่านแหละครับ อีกหลายท่านอยู่นะ ที่หาเลขเก่งอยู่เด้ บางทีอาจจะบ่ได้สัมภาษณ์ แต่ว่าก็ถือว่าเลขแม่นอยู่ เพิ่นหามา พี่น้อง ก็บ่ได้สัมภาษณ์เนาะครับ บางทีก็จั่งใดมันสิอ้อนวอนจั่งใดก็บ่ได้ บาดพ่อใหญ่เห็นออกช่องแล้วบ่ถืกแล้วบ่ออกอีกเลยว่ะ เต้ผู้ใด โอ้ย น่ะสิทธิ์ว่ะ สิทธิ์ก็บ่ออกอีกเลยเด้ เออ มื้อนั้นลาวให้ 85 ออกรัฐบาลไทย ไปให้รัฐบาลไทยเด้ ตั้งแต่เลขบ่ออกบ่เห็นจักเทื่อเลยว่ะ นี่เลยเด้ แม่น นี่แหละเขาเจ้าว่าบางคนเขาจะเสียได้เลขข่อยกับเขา เพราะข่อยลงช่อง เป็นหลายต่างเลยก็มีนะ เห็นบ่ จั่ง ครับ เอียหลอนะ อีหลอสั่น แล้วว่าเคยถูกมาสองงวดสามงวด พอลงช่องไปแล้วต่างเลยแล้วว่า แต่ยากจักหน่อยเนาะ เฮ็ดช่องใหม่ ก็สิสัมภาษณ์ โอ้ ก็สิหาคนฟันแม่นได้ครับนะ ก็ถือว่าลำบากอยู่ แม่น เอ้า ครับ ก็ นี่แต่ว่ายังมีอาจารย์พ่อแม่ครูบาอาจารย์เพิ่นยังเมตตาอยู่เนาะ ครับ เพิ่นยังให้แนวทาง ยัง ครับผม ครับ ฝากติดตาม ครับ ปู่ใหญ่เนาะ เด้อครับ ครับ ครับ ปู่ใหญ่ ผม 9492 เนาะ ปู่ใหญ่เนาะ ครับผม ตัดให้ 49 92 42 กันก็คือ ครับ 62 46 ขอให้โชคให้หมานนะปู่ใหญ่เด้อนะครับ ก็ระวังแน่ ครับผม แต่ว่าเก้าเป็นหกกันล่ะ เพราะว่าปู่เราเคยเป็นจั่งซั่นเนาะ แม่นครับ ครับ โชคให้หมานสุขุสุขคน สวัสดีครับ สวัสดีครับ ขอบคุณอาจารย์หลายๆ ครับ ที่เลี้ยงปลาทางช่องหมอรวยช่วยได้เนาะ มื้อนี้ก็ตามให้คือเก่าครับ สำหรับหลวงปู่ใหญ่นะครับ นายเอ็มก็ลงไปแล้ว นายสิทธิ์ลงไป นายเอ็มลงไปแล้ว ปู่ภูลังกาลงไปแล้วนะครับ ให้ติดตามดีๆ เพราะทั้งอีกหลายท่านหลายคนแล้วครับ เลขทั้งไทยทั้งลาวหมดเลย กำลังลงทยอยลงด่วนๆ เลยเดี๋ยวนี้ พี่น้องห้ามพลาดเป็นเด็ดขาด สำหรับเลขรัฐบาลไทย เลขฮานอย แม่นๆ ของทางช่องหมอรวยเด้อนะครับ ขอฝากกดไลค์กดแชร์กดติดตามทางช่องหมอรวยช่วยได้นะ อ้ายปอกพารวยนะครับ ทุกคลิปทุกกำลังใจของพี่น้อง พร้อมเฮ็ดให้เฮาสู้ต่อไปในการหาคลิปแม่นๆ มาฝากมาต้อนพี่น้องเอฟซีเด้อนะครับ ขอบคุณหลายๆ ที่ติดตามรับชมช่องหมอรวยช่วยได้ อ้ายปอกพารวย ขอบคุณหลายๆ ทุกท่านทุกคนครับ ติดตามครับ สวัสดี